কলির যুগের ফুলাফাইন, বাপে ডাকলে কয় বিড়ি খাই, মারে ডাকে কুটনি বুড়ি, বউরে ডাকে সোনার চান। কলির যুগের কথারে, ছেলে থাকে রাজাই বেটে, বাপরে দেখে তারে। শ্বশুর আইলে মুরুগ বুনে, বাপরে খাবায় বুটের ডাইল। ঠিক না, ঠিক না? এই যুগ আইছে। আমরার দেশো পীর সাব আছইন নি? জটা শাহ, মোটা শাহ, ফান্দান শাহ, ফিকদান শাহ, গুঙ্গুর শাহ, বাইঙ্গন শাহ। কয়, পানির মাঝে বাতি দিলে বাউ বাতাস তো লাগে না। আমরার পীরের গেছে মুরিদ অইলে অজু গোসল লাগে না। কয়, খাজা আইলা পূজা লইয়া, গেইটা নিলা সুনামগঞ্জ। পীর মুরিদি বিষম খেলা, আফজলাবাদ গোবিন্দগঞ্জ। ঠিক না, ঠিক না? হমিয়া কুন্তা কইতায় নি, sit down please. ইনো ডিস্টার্ব কইরো না, বইলে বও, নাইলে হরো। ইসলাম কেউর লাগি ঠেকাত নি? যে ওয়াজো আয় না, বসে না, মসজিদো যায় না, নমাজ পড়ে না, আল্লাহর লগে সম্পর্ক বুঝা যাইবো নি? যে কাছে আসে না, যে কাছে বসে না, ভালোবাসা আছে বলে সে কথা মানায় না। ঠিক না, ঠিক না? ও ভাই চাও, আল্লাহর প্রেমিক আল্লাহর প্রেমে দেওয়ানা। ফেরাউন মিশরের বাদশা অইছে। ফেরাউনের বড় মন্ত্রী হামান। হকল দেশো মন্ত্রী আছইন না নি? আমরার দেশো আছইন। চাউলচুরা, গমচুরা, টেকাচুরা আছইন না নি? আছইন নি না নাই? হ, কত পয়সা, মুরাদ, বেমুরাদ। ঠিক না, ঠিক না? লক্ষ্য করো, ফেরাউনের বড় মন্ত্রী হামান, হামানরে ডাকছে গোপন মিটিংও। গোপন মিটিংয়ে কথা অয় না নি? কয়, "চুপে চুপে আইয়ো যাইয়ো, কেউ যেন জানে না।" ঠিক না, ঠিক না? হামানে কয়, "ফেরাউনরে কিতার লাগি ডাকছো?" বুলে, "ফেরাউন, আমি যদিও মিশরের বাদশা অইছি, আমার মনো শান্তি নাই।" বুলে, "বাদশা অইছস, এর বাদেও শান্তি নাই, কিতা করতে?" "ও ফেরাউন, হামান, আমার মনের বাসনা, আমি মিশরের বড় খোদা অইতাম।" কও নাউজুবিল্লাহ। মানুষ খোদা অইতো পারে নি? হামানে কয়, "ফেরাউন, এই মুহূর্তে যদি তুই খোদাই দাবি করস, মিশরের জনসাধারণ, পিপলস, তোর উড়িয়া তোর জ্বালা ছুটাই দিবা।" বুলে, "কিতা করতাম?" বুলে, "প্রসেসিং করতে হবে। Politics is a dangerous thing." রাজনৈতিক ভয়াবহ জিনিস। বুলে, "পলিটিক্স কিলা কও চাই?" বুলে, "তুই ট্রেজারি থাকি 100 বস্তা টেকা দিবি।" কত বস্তা? ই সময় ব্যাংক আছিল না, এটার নাম ট্রেজারি। বুলে, "টেকা দিলে পরে," বুলে, "আমি বন্টন করমু।" ট্রেজারি থাকি দিছে টেকা 100 বস্তা। উপরের টুমাত পানি আইলে তলের টুমায় ফাটায় ফাটায় আয় নি? হামানে গেরামর বড় বড় লিডার আছইন না নি? উপরের টুমা গেরামো যে বেশি বেইমানি মারতো পারে, এগু ফার্স্ট লিডার। কো leader? First. ইগু অইলো ফাইভ লিডার। হউ তো এক দাগি উবাইয়া কিতা করো? এই আদাম আলী হো, চুপচাপ বও। মোবাইলে দেশ পাগল অই গেছে। তা কলির যুগ আইছে, ঠিক না? বর্তমানে ইয়ং ফুয়াইন যতগু টকি মাথাত দেয় না। ওবা চাও, আইল কাইট্টা টুমার মাঝে এরে, আর ওবা ডেইন দে, পানি যাইবার। আর গর হুইরা ধরে অঙ্কে তয় বাধা কত গেছা শুকাইয়া। যে বেটি গর হুইরা ধরে অঙ্কে বাধা তয় ইগুরে ডাকইন বাদো মাইয়া। আর যে ফুয়া ইতা করে ইগু খাতি মাইয়া। ঠিক না, ঠিক না? গর হুইরা ধরে অঙ্কে বাধা কতদিন বাদে ফালায়। কতদিন বাদে ওবা চাও, হিবার যাউগা গিয়া, বা গোবিন্দগঞ্জ গিয়া দাড়িরে ফালাই। আর নখ পাঁচটা করি বাংলাদেশি টাইগার। আর যদি পাঁচটা না অয়, তো অনো রাখে একটা, শুকুর আঙ্গুলো। ঠিক না, ঠিক না? ওবা চাই, হিবা চাচ্ছে না। সকালবেলা ঘুম থাকি উঠছে, মুখ ধুইছে না, লাগাইছে আকিজ বিড়ি, বাবুল বিড়ি, ভাই নাসির উদ্দিন, দুমা ছাড়ের। আর ইবা পেশাবেও টনটনি করে, কিতা করতো? বারইয়া পেটিকুট কইয়া উবাইয়া ছাড়ি দিছে। ওবায়ও দুমা, হবায়ও দুমা। মোবাইলে মারছে ডা, লাগাইছে অটো। কটা চালাইছে? তিনটা। ইগু পেশাব করছে না সেনাইছে? সেনায় গরুয়ে না মানষে? ইটা কি জাত গরু? শিক্ষিত গরু, college student, college student. আচ্ছা, নবীর সুন্নত লইয়া ক্রিটিসাইজ করে। গনলে পরে গুরুস্থানো গেলে ওবায় চাও, ফিরিস্তা অকলে লোহার গদা দি যেছন ওবায় দিবা একশো, ওবায় একশো, বেটার বেটার ডাকাইবা। তো বুঝবে রে তোর জোয়ানি কই গেল। উল্লু ফুকের ফাঁকায় আছে উলা দিত চায়। ফেসা চাচায় লাগাল পাইলে মুরমুরি ডাকায় রে। বাইঙ্গন সার বেলকি বুঝা দায় রে। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, ওগু ছেলে উবাগুরে ধরো, লক্ষ্য করো, হামানে টেকা বাছে দেখি দেখি লিটারে 700। কয়েক মাস বাদে হামানে কয়, "ফেরাউন, এবার মিটিং ডাক।" আল্লায় কুরআনো উল্লেখ করছইন, ফাহাশারা ফানাদা ফাকালা আনা রব্বুকুমুল আ'লা। ফেরাউনে মিটিং ডাকছে, ফেরাউনের ডাকে মিশরর মানুষ হাজারে হাজার, লাখ লাখ মানুষ জমছইন মাঠো। হি সময় স্টেডিয়াম নাই, অনে স্টেডিয়াম আছে না নি? আজকু জাউয়া বাজার দেখলাম, জাউয়া বাজার দেখলাম, আজকু দেবতা পূজা চলছে দোকানো। কাপড়ের দোকানো দেখছি, দেবতার মাঝে কাপড় ফিন্দাই ফিন্দাই উবা করাইছে। বেটি ফুয়াইন কাপড় বেচতো, দেবতা দেখিয়া। ইগু মুসলমান নি? মাতো না কেনে? ইগু মুসলমান নায়। ভাই বন্ধুরা আমার, ফেরাউনে ঘোষণা দিছে, "হে মিশরের মানুষ, আজ থেকে আমি তোমাদের বড় খোদা।" টেকা খাওরা শয়তান অকল, করতালি বাজাইয়া উরুত উরুত। বড়গুইন্তে যখন করতালি বাজাইতা, হুরুগুইন্তে হকলে মিলিয়া উরুত উরুত ডাকাইয়া কইলা, "ফেরাউন, তোরে আমরা খোদা মানি।" ফেরাউন খুশি না বেজার? গণভোটে খোদা অইগেছে, বড় খোদা। মানুষ খুশি অইলে বাড়িত গিয়া কার গেছে কইন? বউর। আগে কইতো মার গেছে, অনে উল্টা লাইন আইছে। অনে বিয়া কইরা আনলে মারে ডাকে বুড়া বেটি, বাপরে ডাকে বুড়া বেটা, হউরিরে ডাকে আম্মা, আর হউররে ডাকে এম্বা। হাছা না মিছা? ফেরাউনের বিবির নাম আসিয়া। ফেরাউন রাজমহলো গিয়া কইল, "আসিয়া গো, খুশি অও।" বুলে, "কও তে।" বুলে, "আসিয়া, আমি আজকে মিশরের খোদা অইছি।" বুলে, "তো?" বুলে, "তুই অই যা গি খোদি। খোদার বউ খোদি, গদার বউ গদি, বাউটার বউ বাউটি, বুরসুঙ্গার বউ বুরসুঙ্গি। বালার সাথে বালা চলে, বুরার সাথে বুরা। পীরের সাথে পীর চলে, চুরার সাথে চুরা।" এই তোর নস্তা লাগাইল জুতা কইলে, নস্তা লাগাইল জুতা লাগাইছে। মাশাআল্লাহ, আরো দুইজন আইছইন। অউ এক বেটা উবা চুপচাপ বউ। লক্ষ্য করো বা চাও। আসিয়া কইন, "ফেরাউন, আমি খোদি অইতাম নায়।" বুলে, "আমারে খোদা মান।" বুলে, "আমি তোরে খোদা মানতাম নায়।" আসিয়া গো, মিশরের জনসাধারণ সবে আমারে খোদা মানে, তুমি আমার ওয়াইফ অইয়া, বউ অইয়া কেন মানো না? হযরত আসিয়া বলেন, "ফেরাউন, মিশর কেন, ওয়ার্ল্ডের প্রতিটি স্টেটের পিপলস, সারা বিশ্বের প্রতিটি রাষ্ট্রের মানষে তোরে খোদা মানলে আমি আসিয়ায় তোরে খোদা মানি না।" ফেরাউনে কয়, "আসিয়া গো, তোর খোদা কে?" বুলে, "আমার খোদা রব্বুস সামাওয়াতি ওয়াল আরদ, আসমানরে যে বানাইছইন, জমিনরে যে বানাইছইন, ও ফেরাউন, তোরে যে বানাইছইন, আমারে যে বানাইছইন, এইন আমার খোদা।" লাগছে নি জামাই বউয়ে ফাইট? জামাই বউয়ে ফাইট অয় না নি? আমরা গ্রাম অঞ্চলো অয় না নি, হারা রাইত হরতালে যায়, চেঙ্গা-চেঙ্গি চলে। ঠিক না, ঠিক না? ঠিক। ও ভাই সাহেব, এখন ফেরাউনে কয়, "আসিয়া, তোরে আমি মারিলিমু।" বুলে, "তুই আমারে মারতে পারতে না, আমারে যেইন বানাইছইন, এইন মারবা।" আমরারে কে বানাইছইন? কত সুন্দর করি বানাইছইন। চউখ কটা? যার এক চউখ, তারে ডাকইন এক ব্যাটারি। ঠিক নি না? ঠিক নি? আচ্ছা, কও চাই, একটা চউখ দিলাইতা দি কপালো অনো, আর একটা খরে দি, তে আগেরটা অইলো হেডলাইট, আর খরেরটা অইলো গাড়ির সিগন্যাল বাত্তি। ঠিক না, ঠিক না? দুইটা চউখ আল্লায় এখানো দিছে। রাইত ঘুমাইবার সময় চউখ লাগানি লাগে না আপনে আপনে লাগে? সকালে ঘুম থাকি উঠিয়া চাবি দি খুলা লাগে নি? আপনে আপনে খুলে। যেটা আপনে আপনে লাগে, আপনে আপনে খুলে, ইটারে ইংরেজিতে কয় অটোমেটিক। কিতা মেটিক? আমরার বডির মাঝে অটোমেটিক আছে নি? কে দিছইন? আল্লায়। ফেরাউনে কয়, "আসিয়া, তোরে মারিলিমু।" বুলে, "তুই আমারে মারতে পারতে নায়।" ও ভাই সাহেব, তুমি রে বাবা, তুমার বাপে। Set up. আর সুকুতু খাইরুম মিনাল ক্যাট ক্যাট, চুপচাপ ব রে বাবা, বেড়াছেড়া করিস না। তা হরতা মানে আমরা। আর ফুর্তিও চলে মাঝে মাঝে। লক্ষ্য করো, ফেরাউনে আসিয়ার বুকো 2 মনি একটা পাত্থর থরাচ্ছে। কও সুবহানাল্লাহ। একটা পুরুষের বুকো 2 মনি পাত্থর থইলে আড্ডি-উড্ডি মরমরাইয়া ভাঙতো নায় নি? যেই আসিয়ার বুকো ফেরাউনে ইয়র আছে, পাথর। হজরত আসিয়ায় ডাইরেক্ট আল্লার লগে লাইন করছইন। লাইন বুঝো নি? তা হকলেউ বুঝে। আমরার দেশো আরক লাইন। কয়, "বাবা ভান্ডারি, লাইন ছাড়া চলে না রেলগাড়ি। আগে চলে ভান্ডারি, পরে চলে গাঞ্জারি।" গাঞ্জা খায়, চাইর চিলিম খায়, ক চিলিম? এক চিলিমে যেমন তেমন, দুই চিলিমে মজা, তিন চিলিমে উজির নাজির, চাইর চিলিমে রাজা। চাইর চিলিম খাইয়া রাজা অইছে, সড়কেদি বকবকাইয়া আটে। মানষে কয়, "করম আলীর বেরেলো ধরছে, গাঞ্জা খাইছে।" বক বক করি করি বাড়িত গিয়া তার বউরে কয়, "আম্মা বালা নি গো?" ফাইনাল ক্লাস করিচ্ছে। অউ যে কছইন মেসাব মার্কা, এরা ইনো উবা কেনে? আচ্ছা, লন্ডনি উবাইতা অউকা, অসুবিধা নাই। লন্ডনি অনে হরি গেছে। লন্ডনি সাব আসেন, খাম। জানি? লক্ষ্য করুন। হজরত আসিয়া ডাইরেক্ট আল্লার শাহী দরবারো অ্যাপ্লাই সাবমিট করছইন। অ্যাপ্লাই, অ্যাপ্লিকেশন, আবেদন, নিবেদন, দরখাস্ত, মুনাজাত। কিতা করছইন? আল্লায় কুরআনো উঠাইছইন। কও সুবহানাল্লাহ। রব্বি বিনিলি ইনদাকা বাইতান ফিল জান্নাতি ওয়া নাজ্জিনি মিন ফিরআউনা ওয়া আমালিহি ওয়া নাজ্জিনি মিনাল কাউমিজ জালিমিন। আল্লাহ। হজরত আসিয়ায় কইন, হজরত আসিয়ায় কইন, "আল্লাহ, আমার লাগি বেহেস্তো এখান ঘর বানাও।" বেহেস্তো কিতা বানাও? ঘর। বরাদ্দ করো। বেহেস্তো একটা ঘর বানাও, বরাদ্দ করো। আর ফেরাউনের, তার জাতির চক্রান্ত থাকি আমারে বাঁচাও, আমার ইমান নষ্ট করবো। কে দরখাস্ত করছইন? ইমানের। ঠিক না, ঠিক না? যেই হজরত আসিয়ায় দরখাস্ত সাবমিট করছইন, আল্লায় কইন, "আসিয়া গো, তুমার দরখাস্ত মঞ্জুর করলাম।" তুমরার দরখাস্ত কিতা করলাম? মঞ্জুর করলাম। ইংরেজিতে কয়, "accepted your application." তুমার দরখাস্ত মঞ্জুর করলাম। জিব্রাইল, জিব্রাইল, এই মুহূর্তে চলে যাও, আসিয়ার চউখের সামনে ওই বেহেশত নিয়া ধরো। আসিয়া, অউ বেহেশত তুমার লাগি আল্লায় বরাদ্দ করছে। হযরত আসিয়ায় বেহেশত দেখিয়া, আচ্ছা, হযরত আসিয়ার চউখের সামনে জিবরিলে আইনা কইন, "আসিয়া, অউ বেহেশত তুমার লাগি আল্লায় বরাদ্দ করছে।" আসিয়ায় বেহেশতের বায় চাইয়া খুশি অইছে, কি সুন্দর বেহেশত, ঝিলমিল ঝিলমিল করের। ঠিক না, ঠিক না? আর আল্লায় কইছইন, "জিব্রাইল।" "আল্লাহ, কিতা?" বুলে, "আসিয়ার বুকো যে ফাত্তর, অউ ফাত্তরর মাঝে তুমার পাখা লাগাইবায়। 2 মনি ফাত্তরো তুমার পাখা দি খালি টাচ করলে ইটার ওজন অইযিবো একটা ওজন কাগজের।" কও সুবহানাল্লাহ। দেখতে লাগবো মুটা, কিন্তু পাওয়ার চিজ, পাওয়ারলেস। জিব্রাইলে ধরছইন পাওয়ারলেস। আল্লায় কইছইন, "যুদি ফেরাউনে অশ্লীলতা করে, তুমার পাখা দি বাড়ি মারি তছনছ করবায় ফেরাউনরে।" জিব্রাইলের পাখা কয়শো? 600। একটা পাখার ডিস্টেন্স, দূরত্ব দুনিয়ার পূর্ব থাকি পশ্চিম পর্যন্ত অতখান লম্বা। জিব্রাইলের একটা পাখা দি বাড়ি মারলে সাত আসমান, সাত জমিন, পাহাড় পর্বত, হিমালয়, মেঘালয়, আমেরিকার Pentagon, twin tower ভেঙ্গে চূর্ণ বিচূর্ণ হয়ে যাবে। কও ঠিক? এইবার আসিয়া পাস, ফেরাউন ফেইল। আসিয়া পাস, ফেরাউন ফেইল। আসিয়া পাস করলা কিলা? আসিয়ার ইমানি স্পিরিট, ইমানি ইলেকট্রিসিটি, ইমানি কারেন্ট, ইমানর লাইট, ইমান পারফেক্ট, কমপ্লিটলি ইমান থাকার কারণে আসিয়া ফার্স্ট ডিভিশনে পাস, লেটার পাইয়া পাস, স্কলারশিপ বৃত্তি পাইয়া এ প্লাসে পাস। কুন প্লাস? এ প্লাস। আমরার যুদি ইমান মজবুত থাকে, আমরাও হাশরর ময়দানো এ প্লাসে পাস অইমু। তে আমরার দেশর ইমান বড় শক্ত, নমাজ পড়ে না, মসজিদো যায় না, কয় নমাজ পড়ি না রে বাবা, মসজিদো যাই না, অইলে ইমান আমার পাক্কা আছে। বুঝা যায় ছাতকের লাফার্জে সিমেন্ট দি ইমান পাক্কা করি দিছে, ইটার ভাংতুংতু নায়। ঠিক না, ঠিক না? হেই ছাত্র ভাই, তোরা বইতায় নি? ইবায়দি ইনো কিতা দল বানছো? অবায় কইলে হবায় দৌড়ই। এগুর মাথাত টুপি নাই। মুসলমানের ফুয়াইন্তে টুপি মাথাত দিতে শরম করে। ঠিক না, ঠিক না? ঠিক। কথাটা বলতে দেও, ডিস্টার্ব অইরো না। আচ্ছা। ও, গুড়া খে গুড়া ইয়ো। আরো জুরে কও। আচ্ছা, আসিয়া পাস, ফেরাউন ফেইল। দেখো চাইবো কার কার ফুয়া দুইগুরে বান্ধিয়া ন ন। হয়। লক্ষ্য করো, ফেরাউন আসল না বকাস? বকাস। বকাস is a পাওয়ার, ধুকাবাজি একটা শক্তি। যে বেশি ধুকাবাজি করে, ইগুরে পাইলে মানষে ডরায়। রাস্তার মাঝে দুগু যায় আর বকাস যার, এগু সালাম দেয়, "আসসালামু আলাইকুম।" কতখান দূর গিয়া কয়, "ওগু আমরার গাঁওর বড় শয়তান।" বুলে, "তুই নু সালাম দিছস?" বুলে, "ডরাইয়া দিছি বেটা, কুনটাত নি হারাই দিবো আমারে।" তে সবের লাগি ডরাইয়া দিছে। ঠিক না, ঠিক না? ঠিক। ফেরাউনে তার দেশের গণক ডাকছে। গণক ডাকিয়া কইছে, "তুরা গইন্না দেখো চাই, মিশর আমার শত্রু আছে নি, ফেরাউনের শত্রু আছে নি?" গণক অকলে গইন্না কইছইন, "ফেরাউন, আগামী সপ্তাহ 3 দিনর ভিতরে তোর শত্রু তোর মার পেটো, তার মার পেটো যাইবো, আর হে দুনিয়াত আইয়া তোর জ্বালা ছুটাইবো।" অনে ই কথা হুনিয়া ফেরাউনে তার মন্ত্রী পরিষদ ডাকছে, মশাওয়ারতি কাউন্সিল। কইলো, "আমার শত্রু জন্ম লইলে কিতা করতাম?" মন্ত্রী কইলো, "কাইলকু থাকি 3 দিনে হরতাল করিলাও। বেটিন এক ঘরো বন্দি, বেটাইন এক ঘরো বন্দি, কেউর লগে দেখা দেখি নাই, হুরুত অইতা নাই।" হরতাল চলছে, বুঝছো নি? হরতাল। এখন অবায় চাও, ফেরাউনর নাইট গার্ড, রাইতকুর পাহারাদার মুসা নবীর আব্বা। ফেরাউন ঘুমো, গরু জবো করের। আর মুসা নবীর আব্বা তরবারি আতো আর লাইট একটা লইয়া উবাইতেছে। হরতালর ব্যারিকেড ভাঙ্গিয়া মুসা নবীর মা গেছইন ফেরাউনর বাড়িত। জিবরিল ফিরিস্তা তানর বাপর গেছ থাকি তরবারি আর লাইট নিয়া উবাইছইন, আর তারা দুইওজন ফেরাউনর শয্যাপাতে মিলিত, মুসা নবীর জন্ম অইগেছে। কও আলহামদুলিল্লাহ। আরো জুরে কও আলহামদুলিল্লাহ। আলহামদুলিল্লাহ আমরার দেশো জুরে আয় না, আল্লাহু আকবরও জুরে আয় না। ওর ইলেকশন অইলে বুঝো বা, কইবো, "জিতিল রে জিতিল, লেন্টন জিতিল, আরো জুরে জিতিল, বাউগে সৌগে।" লঙ্গি খইয়া যায়গি বুইগাঁও। যাউয়া গিয়া দেখে লঙ্গি নাই। গোবিন গিয়া দেখে। জুসে কিন্তু বুঝে না, এ বাইঙ্গন সার বেলকি বুঝা দায় রে। আল্লায় দেখরা নি না দেখরা না? সবতা আল্লায় দেখছিরা। লক্ষ্য করো, 3 দিন বাদে হরতাল শেষ। ফেরাউনে গণহলে কিতা অইছে দেখো চাই, বুলে, "আর হরতাল করিস না, তোর শত্রু তার মার পেটো গেছেগি।" অনে কুন বেটির পেটো গেছে, কইতে পারবো নি? গণহলে কইতে পারবা নি? অনে মন্ত্রী অকল আছে, মন্ত্রী অকলে কইন কিতা করা যায়, এক কাম করো, কাইলকু থাকি police, RAB, army, lieutenant general, brigadier, ঘরে ঘরে যাউক্কা, যে বেটির ঘরো ফুয়া অইবো লগে লগে জবো, আর ফুড়ি অইলে জিতা। অনে ফেরাউনে মিশরর হাজার হাজার ফুয়াইন মারের। এই মারামারির ভিতরে আল্লায় কোরআনো উল্লেখ করছেন, "وإذ نجيناكم من آل فرعون يسومونكم سوء العذاب ويذبحون أبناءكم ويستحيون نساءكم وفي ذلكم بلاء من ربكم عظيم." অউ মারামারির ভিতরে আল্লায় মুসা আলাইহিস সালামর জন্ম দিলাইছইন। মুসা নবী তো নবী না নি? নবীর চেহারা সুন্দর না নি? আমরার নবীজির চেহারা পূর্ণিমার চান থাকি আরো সুন্দর আছিল। সাহাবা অকল নবীজির চেহারা বায় চাইয়া সারাদিন বই থাকতা, অত সুন্দর নবীর চেহারা। ভাই বন্ধুরা আমার, মুসা আলাইহিস সালামের মায় বাচ্চা এত সুন্দর, কান্দন শুরু করছইন, হায় রে হায়। যুদি ফেরাউনে খবর পায়, ফেরাউনের বাহিনী খবর পায়, আমার কইলজার টুকরা মারি দিবো। মুসা নবীর কান্দন দেখিয়া আল্লায় কইন, আমি মুসা নবীর মার লগে ডাইরেক্ট মাতামাতি শুরু করছি। কও সুবহানাল্লাহ। কোরআনো উল্লেখ করছেন, "وأوحينا إلى أم موسى أن أرضعيه." ওগো মুসার মা, তুমার মুসারে তুমি দুধ খাবাও। فإذا خفت, তুমি যুদি ফেরাউনকে ভয় পাও, فألقيه في اليم, তুমার মুসারে একটা সন্দুকো ভরিয়া লোহিত সাগরো দিলাও ভাসাইয়া। সুবহানাল্লাহ। পরীক্ষাটা সহজ না কঠিন? কেউর ফুয়া কেউ ভাসাইবো নি? কঠিন। ওগো মুসার মা, তুমার বাইচ্চারে লোহিত সাগরো ভাসাইলে তুমারে দুইটা জিনিস নিষেধ করছিলাম, ولا تخافي ولا تحزني, তুমি চিন্তা কইরো না, ডরাইও না। কটা নিষেধ? চিন্তা কইরো না, ডরাইও না। আর দুইটা দিছইন সিওরিটি, বাদের আয়াত। কিতা? إنا رادوه إليك। মুসার মা, তুমার মুসারে সিন্দুকো ভইরা লোহিত সাগরো ভাসানির বাদেও আমি অক্ষতভাবে আল্লায় তুমার কুলো আবার পৌঁছাইয়া দিমু। সুবহানাল্লাহ। 2 নম্বরে, وجاعلوه من المرسلين। আমি তুমার মুসারে নবী বানাইমু। দুইটা নিষেধ, দুইটা সুসংবাদ। মুসা নবীর মায়ে কইন, "আল্লাহ, আমি সন্দুক কই পাইতাম, মার্কেটো যাইতাম পারতাম নায়।" আমরা দেশো ইলা খবর অইলে বেটি বেটারে থইয়া মার্কেটো আইবো, নাইতো নায়। অনে উল্টা লাইন চলছে। কয়, "বুরকা নাকি ছাড়তে বলে, ঘুরতে বলে রাস্তাময়, ঘুমটা খানি খুলতে বলে, বসতে বলে সব সভায়। কিছুদিন পর বলবে ওরা নাচতে হবে রাজসভায়। দিন কতক পর বলবে ওরা বেশ্যাগিরির দোষ কোথায়? মানব পশু থাকবে না বেশ স্বৈরাচারীর যন্ত্রণায়।" কও ঠিক? ডরাও না ইতা? কেউ বানতুন তো না, চিল্লাইও না। ও my dear friend, তো কলাইও। Come, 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 no disturb, হ্যাঁ। লক্ষ্য করো। আল্লায় কইন, "ওগো মুসা নবীর মা, আমি দুইজন মেস্তরি পাঠাইরাম।" আল্লাহ, সুবহানাল্লাহ। একজনের নাম জিব্রাইল, আর একজনের নাম মিকাইল। দুইজন ফিরিস্তা আইয়া অত বড় একটা সন্দুক বানাইছইন কুটিমুটি, বিছনা বিছাইয়া মুসা নবীরে বালিশ দিয়া ঘুম পাতাইয়া, আর ডালাত রাখছইন অইলা লাগাইয়া, তালা মারা নাই, আনলক, ইন্টারলক নাই, আনলক। দুইও ফিরিস্তায় সন্দুক লোহিত সাগরো দিলাইছইন ভাসাইয়া। লোহিত সাগরের পানি উত্তর থাকি দক্ষিণ দিকে স্রোত যায়, আর সন্দুক দক্ষিণ থাকি উত্তরেদি যায়। ড্রাইভার আছে নি? হেল্পার আছে নি? ইঞ্জিল আছে নি? কার হুকুমে চলছে? অনে চতুর্দিকে মানষে খালি চাইন, কইন, "এত একটা সন্দুক কি ঝিলমিল ঝিলমিল করে?" বড় বড় বালুচর দেখতে লাগে সাদারে, মাঝে মাঝে ঝিলিক মারে জ্বালার উপরে জ্বালারে। ঠিক না, ঠিক না? ঝিলিক। হে মোল্লা ফানি নু পাইছো কোনে? কিতা সুন্দর গুয়া খাইতরা আর সরকারি পয়সা পাইছো। লক্ষ্য করো। চলতো নি? চলতো, জি, জি। লক্ষ্য করো। মুসা নবীর মায় কান্দিরা, "আল্লাহ, আমার কলিজার টুকরা বাঁচাইছে।" মুসা নবীর বইন একজন তানর মেয়েরে তাইন কইছইন, কিতা কইছইন, কুরআন আল্লায় উঠাইছইন। قالت لأخته قصيه فبصرت به عن جنب وهم لا يشعرون। মাগো, তুমি নদীর কিনারে কিনারে যাও, আমার কলিজার টুকরা মুসারে সিন্দুকো বসি, আমার কলিজাটা ফাটি যার। তুমি চাইয়া দেখবায় সন্দুকটা কুন দিকে যায়। বেশি বেশি চাইও না, বেশি বেশি চাইলে মানষে টার্গেট করবো, ইবায় খালি চায় কিতা ওই ফুড়িয়ে। তবে মাগো, চুপে চুপে আইও যাইও কেউ যেন জানে না, চুপে চুপে আইও যাইও কেউ যেন জানে না। চুপচাপ তুমি চেকিং দিবায়, কেউ জানতো না। সন্দুক যার, মানষে খালি চাইরা। যাইতে যাইতে সন্দুক ফেরাউনের রাজকীয় ঘাটো গিয়া লাগি গেছে। বেড়া লাগছে নি? ফেরাউনের রাজমহল থাকি চাইয়া দেখে, তার নদীর ঘাটো একটা সন্দুক এত সুন্দর ঝিলিমিলি ঝিলিমিলি করে। ফেরাউনে সন্দেহ আইছে, ডাউট। ওই, অউ সন্দুকের ভিতরে হউ ফুয়া, যেগু আমার জ্বালা ছুটাইবো। তার 100 শিওর অইগেছে। ও ভাই চাও, ফেরাউনে আসিয়ার লগে মাতে না বেশি, ফেল মারছে তো। আসিয়ারে কয়, "আসিয়া গো, চলো, একটা সন্দুক সুন্দর লইয়া আইতাম রাজমহলো।" আসিয়া করে ফেরাউন আগে, নদীর ঘাটো গিয়া ফেরাউনে দৌড় মারছে। আসিয়া যাইবার আগে বাইচ্চাটা কইয়া মারি দেয়। ফেরাউন গিয়া যখন সন্দুকো টাচ করতো চাইছে আত দি, পের পের ডাকিয়া সন্দুক গেছেগি সাগরের মাঝে। ফেরাউন তো আশ্চর্য, ফেরাউনে কয়, "আসিয়া গো, ই সন্দুকে দেখি আমারে চিনে। আসিয়া, এখন তোরে চিনার কথা, তুই মিশরের বড় গুন্ডা, আর গুন্ডাইন্তরে হকলেউ চিনে।" ঠিক না, ঠিক না? ফেরাউন হরছে, আসিয়ায় বিসমিল্লাহ কইয়া মিস কল মারছইন। পের পের ডাকিয়া সন্দুক আসিয়ার আতো আইছে। অখন ফেরাউনে ডালা খুলতো চায়। তো ফেরাউন অত বড় ফান্ডা, তার নাকের হুড়েদি বড় বড় বকরি হামাই যিবো, কিন্তু ডালা তো তুলা দিতে পারে না। কে লাগাইছইন? কালা কালা সরকার বিচি এতই যে ডাঙ্গর, বালা বালা মগজেতে লাগাইছে টক্কর। ঠিক না, ঠিক না? ওরে ফেরাউন তো ডালা তুলা দে, ডালা তো খুলে না, কে লাগাইছইন? আল্লাহ। ধাক্কাইতে ধাক্কাইতে ফেরাউনর দতা উঠি গেছে। ও কতখান দূরে খালি উঠা করে। আর হজরত আসিয়া খালি আঙ্গুল লাগাইছইন, পের করি ডালা উঠি গেছে। পের করি ডালা।